1편 싸대기 끝나지 않은 고통의 집. 부재 며느리의 눈물. 1. 끝없는 고통. 임신한 며느리는 무거운 빨래를 들고 땀을 훔치며 하루를 버텼다. 임신했다고 집안일 빼먹는 건 안 돼. 시어머니의 말에 며느리는 고개를 숙였다. 괜히 분위기 망치지 말고 우리 엄마 말 들어. 남편의 말에 그녀의 눈빛이 흔들렸다. 손등의 멍이 모든 진실을 말하고 있었다. 참을 수 없는 순간 배가 불러도 며느리는 며느리였다. 딸이면 더 열심히 해야지. 시어머니의 말에 동생은 겨우 입을 열었다. 저 배가 너무 당겨서 힘들어요. 배부른 게 벼슬이냐? 그 말과 함께 차가운 손찌검이 날아왔다. 그녀의 눈빛은 꺼져가는 등불처럼 흔들렸다. 3. 언니의 방문. 그날 저녁 언니와 형부가 집을 찾았다. 싱크대 앞에 서 있던 동생의 손을 본 순간 언니는 숨이 멎었다. 이게 뭐야? 누가 이렇게 만든 거야? 형부의 얼굴이 굳었다. 이제 됐어. 더는 못 참겠다. 4. 폭발. 형부는 거실로 들어가 소리쳤다. 임신한 사람에게 집안일을 시켜? 이게 가족이야? 외부 사람이 왜 끼어들어요? 신우의 말에 언니가 맞섰다. 그래, 외부 사람이라도 해야 할 일은 하지. 쾅! 언니의 손이 시어머니의 뺨을 쳤다. 그리고 남편의 뺨까지 후려쳤다. 눈물의 외침. 언니, 너까지 입 다물면 난 죽어. 그제야 동생의 눈물이 터졌다. 시어머니가 소리쳤다. 감히 네가 뭔데 우리 집에 이래? 6. 마지막 선언. 언니는 가방에서 서류를 꺼내 탁자 위에 던졌다. 이혼 서류야. 오늘 도장 찍어. 형부가 낮게 말했다. 이제 선택해. 아내와 아이를 지킬 거냐? 아니면 이 지옥에 남을 거냐? 7. 결말. 저도 이제 지킬 게 있어요. 제 아이, 그리고 제 삶이요. 그날 그녀는 눈물로 결심했다. 지옥 같은 결혼을 끝내고 다시 자신을 찾기로. 2편 언니의 품으로 돌아온 날 다시 찾아온 사랑. 부재 진짜 가족의 의미. 1. 언니의 집, 다시 숨쉬다. 모든 걸 버리고 언니 집으로 향한 동생. 괜찮아. 이제 우리 집이야. 그 한마디에 동생은 무너져 울었다. 그날 밤 두 자매는 처음으로 마음 편히 잠들었다. 2. 되찾은 이름. 형부는 변호사를 찾아갔다. 시댁이 몰래 꾸민 계약서와 통장을 증거로 모았다. 결국 법원은 모든 재산과 양육권을 동생에게 돌려줬다. 이제 내 이름으로 다시 살아. 언니의 말에 동생은 고개를 끄덕였다. 3. 조금씩 아물어가는 시간. 시간이 흐르고 동생의 마음에도 조금씩 봄이 찾아왔다. 상처는 남았지만 그 위에 희망이 자랐다. 4. 새로운 인연. 형부가 조심스레 말했다. 좋은 사람인데 밥 한 끼만 해봐. 그 만남은 운명이었다. 그 남자는 그녀의 상처가 아닌 지금의 그녀를 바라봤다. 행복의 시작. 1년 뒤 동생은 예쁜 공주를 품에 안았다. 언니 옆새 아파트에서 작은 가게를 열고 하루하루 감사하며 살았다. 6. 잃어버린 사람들. 반면 시댁과 전 남편은 모든 걸 잃고 떠돌이가 되었다. 그들은 결국 자신이 만든 고통 속에 갇혀 살았다. 7. 엔딩 진짜 가족의 힘. 언니의 용기, 형부의 따뜻한 손길, 그리고 동생의 다시 일어선 마음. 그 세 가지가 만들어낸 건 복수가 아닌 새로운 인생의 시작이었다.